나 세탁기인데 빨래 다 됐으면 제발 문 좀 열어놔. 나 지금 안에서 곰팡이랑 정모하기 일보 직전이라고. 나 멀티탑인데 먼지 쌓인 채로 나 계속 쓸 거야? 그러다 우리 다 같이 불꽃놀이 하는 수가 있어. 나 에어컨인데 필터 청소 안 하고 나 캣 생각 마라. 쾌쾌한 냄새로 너한테 복수할 거니까. 나 소파인데 나한테 직사광선 좀 쪼지 마. 내 피부 다 갈라지고 터지는 거 안 보이냐? 나 밥솥인데 내 뒤에 물받침 제발 봐줘. 여기 지금 세균 폭탄이야. 밥에 냄새도 난다고. 내일은 주방 위생 꿀팁 알려줄게. 궁금하면 구독하고 기다려줘.